వర్షం వస్తే ప్రమోదం, రాకపోతే ఖేదం. అదే వర్షం అధికమైతే ప్రమాదం. పశ్చిమ గోదావరి జిల్లాలో వర్షాల పరిస్థితి ఇలాగే ఉంది. ఇటీవల జోరు వానలతో నాట్లు జోరందుకున్నాయి. 100% నార్లు పూర్తయి జులై ఆఖరు నాటికి నాట్లు పూర్తి చేస్తామనే ఆనందంలో రైతులుండగా ఇంతలో కుండపోత వర్షాలు పోటెత్తాయి. వేలాది ఎకరాల్లో నారుమళ్లని ముంచెత్తాయి. 3-4 రోజులు నీటిలోనే నానుతున్న నారుమళ్లు దెబ్బతిన్నాయి. రైతులు పెట్టిన పెట్టుబడులు మట్టిలో కలిసిపోయాయి. ఫలితంగా మరోసారి నార్లు పోసుకోవాల్సిన పరిస్థితి ఏర్పడింది. అయితే సార్వా పంట మరింత ఆలస్యం కాకుండా స్వల్పకాలిక రకాలు ఎంచుకోవాలని శాస్త్రవేత్తలు సూచిస్తున్నారు. 120 నుంచి 130 రోజుల వ్యవధిలో చేతికొచ్చే వరి వంగడాలని సాగు చేసుకోవడం ద్వారా సకాలంలో నూర్పిళ్లు పూర్తవుతాయని చెబుతున్నారు. పశ్చిమ గోదావరి జిల్లాలో గత 15 రోజులుగా కురుస్తున్న వర్షాలు వరి సాగుకి ఆటంకంగా మారాయి. జూన్ 1నే నీరు విడుదల చేయడం వల్ల ముందుగా నార్లు పోసుకున్న రైతులు ఇప్పటికే వరి నాట్లు వేస్తున్నారు. ఇక పొలాల్లో 10-20 రోజుల వయసున్న నారుమడులు జోరు వానలతో మునిగిపోయాయి. నారుమడికి పెట్టిన పెట్టుబడులు వృధా అయ్యాయి. మేము 6 ఎకరాల వ్యవసాయం చేస్తున్నాం. కింద మొత్తం ఆయకట్టు వానకే మునిగిపోయింది. ఆకుమళ్ళు నారుమళ్ళు జిమ్మాం కానీ పోగులాడిపోయి కొద్దిగా ఇబ్బంది పడతాం. వాన దాని వల్ల పోయినాయండి మొత్తం. ఉన్న మెరకచేలే కొద్దిగా బాగున్నాయండి నార్మల్. దయచేసి మరి ఏమైనా ఆదుకుంటే నార్మల్కి సార్ వచ్చి 1100 చొప్పున కొన్నామండి. ఒక మరుసానికి వచ్చి 4000-3000 నాశనం ఇబ్బంది అండి. ప్రస్తుతానికి అయితే మొత్తం పోయినాయండి. నారు పోసుకోవాలంటే మళ్ళీ లేట్ అయిపోతుంది. పోసామండి, పోసిన కానీ వర్షమండి పోనీయండి. మళ్ళీ ఎంత లాస్ అండి, బత్త 1800 అలా కొన్నామండి. మరి వర్షాల వల్ల పోనీయండి 3000 దాకా అవుతుంది అండి ఖర్చు. విత్తనాలు అయ్యి మళ్ళీ మాకు డబల్ పెట్టుబడి అవుతుందండి విత్తనాల గురించి. విత్తనాలు దెబ్బతిన్నాయండి. 2 సార్లు పోసామండి. 2 సార్లకి 1900 ఉందండి. 2 సార్లు పోయిందండి. మళ్ళీ వేస్తున్నామండి. ఇప్పుడు తుఫాను వర్షాల వల్ల మునిగిపోయి దెబ్బతిన్నదండి విత్తనం. 15 రోజులు అయిందండి వేసిన 15 రోజులకి మన వర్షెట్టి వారం రోజులు వర్షం వల్ల పోయిందండి. జిల్లాలో వరి సాగు సాధారణ విస్తీర్ణం 2,20,000 హెక్టార్లు. ఖరీఫ్ ముందుగా సాగు చేయడం వల్ల రబీకి నీటి సమస్య తలెత్తదన్న ఉద్దేశంతో ప్రభుత్వం ముందస్తు సాగు ప్రోత్సహిస్తోంది. అయితే ఇటీవల ఎడతెరిపి లేకుండా కురిసిన వర్షాల కారణంగా లోతట్టు పల్లపు ప్రాంతాల్లోని నారుమడులు కొట్టుకుపోయాయి. పాలకొల్లు, భీమవరం, ఉండి, తణుకు, తాడేపల్లిగూడెం, నిడదవోలు తదితర మండలాల్లో నార్లు కుళ్లిపోయాయని రైతులు ఆవేదన చెందుతున్నారు. దాదాపు 4,000 రూపాయల వరకు పెట్టుబడి అయిందని, వర్షాల వల్ల మళ్లీ నారు పోయాల్సిన పరిస్థితి ఏర్పడిందని వాపోతున్నారు. రోజు వానలేనండి, పనులేని సాగుతులా ఎక్కడ నీళ్ళు అక్కడ ఆగిపోతున్నాయి. కొండరాలు దెబ్బలు ఈ కొండరాల దెబ్బలకే ఈ పరిస్థితి. నార్మల్ ములికి కొసలు కాపాడుతున్నాయి. అది ఒక గంట సేపు వరిపితే తగ్గింది, లేకపోతే మళ్ళీ మునిగిపోతుంది. మరి ఇబ్బందే కదండి. ఇబ్బంది లేకపోతే అయిపోయి పాటికి అన్ని కింద జిల్లెడు దెబ్బ అయ్యాయి, అన్ని మొత్తం కొట్టుకుపోయినాయి. కానీ ఇక తోడే పరిస్థితి నేను ఇక వదిలేస్తున్నానండి. ఆకుమల్లి కూడా మనమనే పోసారు, మళ్ళీ విత్తనాలు కూడా ఆకుమల్లి పోతా. 8 ఎకరాలు ఆకుమడి పోయిందండి. 2 ఎకరాలు ఆకుమడి నిలబెట్టామండి. మొత్తం 10 ఎకరాలకి మొలకండి తుక్కుడు ఎఫెక్ట్ అండి. తుక్కుడికి అక్కడ కింద కలవట్లు కట్టక తుమ్ము మూలనే వాటర్ ఫ్లోటింగ్ ఆగిపోయి ఆకుమల్లి నీళ్ళు నీళ్ళు లేక లాక్కపోయినాయి. 16 రోజులు తోడే ఉండే అయినా ఇంకా ఆపలేక గట్లెర పడిపోయి వదిలేసాం. జిల్లాలో సుమారు 11,187 హెక్టార్లలో నారుమడులు పోయగా ఎడతెరిపి లేని వానల వల్ల ఇప్పటికే 5,000 హెక్టార్లలో పూర్తిగా నీట మునిగాయి. 1000 హెక్టార్ల వరకు పాక్షికంగా దెబ్బతిన్నాయి. అయితే మళ్లీ నార్లు పోసుకోవడానికి అవసరమైన విత్తనాలు అందుబాటులో లేక ఇబ్బందులు పడుతున్నామని కొందరు రైతులు చెబుతున్నారు. నేను 3 ఎకరాలు వ్యవసాయం చేస్తున్నాను. 3 ఎకరాలు ఆకుమల్లు కూడా మునిగిపోయినాయి. ఆకుమల్లు ఇదివరకు ఇంత వర్షాలు పడినా సరే ఎప్పుడు ములగలేదండి. ములిగినా ఏదో 2 రోజులు 3 రోజులు తప్పించి ఇంతకాలం 15-20 రోజులు ఎప్పుడు మునిగిపోయి ఉండడం అనేది ఎప్పుడు లేదు. నార్మల్ చాలా మట్టుకి 60% నార్మల్ అన్ని దున్నేశారండి. ఇప్పుడే మళ్ళీ కొత్తగా వేద్దామని చెప్పి చూస్తున్నారు. అయితే విత్తనాలు అందుబాటులో లేవు రైతులకి. ఇప్పుడు ప్రభుత్వం ఏం చేయాలంటే ఇమీడియట్ గా రైతులకి విత్తనాలు అవి అందుబాటులో తీసుకొచ్చి నష్టపోయిన రైతులకి పరిహారం కింద ఏం చేస్తారో ప్రభుత్వం చేయవలసిన అవసరం అంతేనా. పాటి మీద 5 ఎకరాలు చేస్తున్నా. 5 ఎకరాలు కూడా వాళ్ళకి 1 వారం రోజులు అయింది ఆకుమడి పోసి. ఈ 1 వారం రోజులు కూడా తుఫానే. అయితే ఇప్పుడు ఆకుమడి తేళ్ళ సారా 1100 పెట్టి ఎకరానికి పోసాం. అసలు ఏం తేలలేదండి. పాకుడు కింద అయిపోయింది ఆకుమడి. మళ్ళీ విత్తనాలు కొని పోయాలి. ఇక టైం లేదండి. మరి ఎక్కడో సాడినా ఉన్నది తెచ్చుకుని ఊడ్చుకుంటాం, పొరుగురు నుంచి తెచ్చుకుని. పంట కాల్వలు అధ్వానంగా మారడం, తూడు, గుర్రపుడెక్కా పెరిగి వర్షపు నీరు బయటికి పోయే మార్గం లేక నష్టం అధికమైందని కొందరు రైతులు చింతిస్తున్నారు.
20 ఎకరాల్లో 2 ఎకరాలు ఉందండి ఆకుమడి. 18 ఎకరాలు అలాగే నీళ్లు మొత్తం కుళ్ళిపోయిందండి. కోళ్ళు అయితే అవ్వక ఈ డ్రైన్ వెళ్ళకండి అయ్యి ప్రాబ్లం. చెత్తలు అయిపోయి ఊడిపోయి డ్రైన్ ప్రాబ్లం మెయిన్. వర్షాలు కూడా అధికంగా ఉండడం వల్ల ఇప్పుడు మామూలుగా అయితే ఆకుమడి ఎకరానికి 4,000 అవుతుందండి. ఇవన్నీ ఆకుమడి దున్ని ఇవన్నీ చేసేటప్పుడు 4,000 అవుతుందండి. ఎందుకంటే అధిక వర్షాలు తర్వాత కోళ్ళు లాకపోవడం అవి దానివల్ల నార్మల్ అన్ని కుళ్ళిపోయినాయి. వర్షం తీవ్రంగా నమోదవుతుందండి. దీనివల్ల నార్మల్లు బాగా మునిగిపోయి వాటర్ కూడా కాలంలోకి లాగుతుంది, కానీ మళ్ళీ కురిచేయడం వల్ల మళ్ళీ కప్పేస్తుందండి. ఇలాగే 3 రోజులు ఉంటే నార్మల్ చనిపోతాయండి. ఇప్పుడు చనిపోతే మళ్ళీ ఇప్పుడు టైము డ్యూరేషన్ తగ్గిపోతుంది కాబట్టి తక్కువ కాల వ్యవధిలో ఉన్న 1153, 1156, 1121 రకాలని వేసుకుంటే మనకి ఖరీఫ్ కాలానికి సరిపోతుంది. మనకి వర్షాలు అధికంగా పడడం వల్ల నార్మల్ వచ్చేసి నీట మునిగినాయి. రైతులు ఏమంటున్నారు, మనకి నార్మల్ కొనుక్కోవాలనుకుంటున్నారు. కాకుండా కూడా దానికి ఆల్టర్నేటివ్ వెరైటీస్ కొన్ని ఉన్నాయి. మారుతేరు, MTU 1153, 1156 ఇలాంటి వెరైటీస్ తక్కువ కాలం వెరైటీస్ వేసుకొని కూడా దిగుబడులు పొందవచ్చు. ఎంత ఏరియా అనేది నష్టం జరిగింది అనేది మనం మనకి ఎలిమినేట్ చేసేసి డిపార్ట్మెంట్ కి లెక్కలు చూపిస్తాం. ఇప్పటికే మనకి ఒక 20 హెక్టార్స్ దాకా అంటే నార్మల్ ఈ నర్సరీ ఏరియా మనకి రికార్డ్ అయ్యి ఉంది. ఇంకా రికార్డ్ అవుద్ది. దాని గురించి ఇంకా చూస్తున్నాం. వర్షాలతో నారుమళ్లు నీట మునిగిన నేపథ్యంలో రైతులు తక్కువ కాలంలో పంట చేతికొచ్చే రకాలని ఎంపిక చేసుకోవాలని శాస్త్రవేత్తలు సూచిస్తున్నారు. 150 రోజులకు బదులు 120 నుంచి 130 రోజులలో చేతికి వచ్చే MTU 1010, 1156, 1153, IR 64, NLR 34,449, MTU 3,626, 1121 వేసుకోవడం ద్వారా సార్వా పంటని త్వరగా ముగించవచ్చని తెలియజేస్తున్నారు. ఈ మొత్తం రాష్ట్రం మొత్తమే చూసుకుంటే సుమారుగా 1,00,000 ఎకరాల్లో వరి కొంత నష్టం, ఈ అధిక వర్షాల వల్ల నష్టం జరిగినట్టుగా గ్రహిస్తా ఉన్నాం. దాంట్లో ప్రధానంగా నారు దెబ్బతిన్నటువంటి పరిస్థితులు కొన్ని ప్రాంతాల్లో ఉన్నాయి. ఈ నేపథ్యంలో ఇప్పుడున్నటువంటి ప్రత్యేక పరిస్థితుల్లో ఇప్పుడు సార్వాలో ఆలస్యంగా నాట్లు వేసేటువంటి పరిస్థితి ఉంది కాబట్టి ఇప్పుడు అనువైన రకాలు ఏవి అని మనం చూసినట్టయితే ముఖ్యంగా 120 నుంచి 130 రోజుల రకాలు మాత్రమే అనుకూలంగా ఉంటాయని చెప్పొచ్చు. ఈ కోవలోకే MTU 1010 అదే కాటన్ దొర సన్నాలుగా మనం పిలుస్తుంటాం ఈ రకము, అలాగే MTU 1156 తరంగిణి అనే రకము, అలాగే MTU 1153 చంద్ర అనే రకము, వీటితో పాటుగా IR 64 ఈ 4 రకాలు కాలపరిమితి పరంగా చూసుకుంటూ 120 రోజులు ఉంటాయి. జూలై 20కి మనం విత్తనం పోసుకుంటే ఇవి దాదాపు నవంబర్ 20-25 కోతకు వస్తాయి కాబట్టి ఇవి అన్ని విధాల ఈ 4 రకాలు మనకు అనుకూలంగా ఉంటాయని చెప్పొచ్చు. వీటితో పాటుగా 130 రోజుల కాలపరిమితి రకాలు కూడా మనకు ఒక రకంగా అనుకూలంగానే ఉంటాయని చెప్పుకోవచ్చు. ముఖ్యంగా MTU 3626 బొండాలు అనే రకాన్ని, అలాగే MTU 1121 శ్రీధృతి అనే రకాన్ని, ఈ 2 రకాలు సుమారుగా సార్వాలో ఇప్పుడు కనుక మనం విత్తనం పోసుకుని సాగు చేస్తే 130 రోజుల లోపు వస్తాయి కాబట్టి ఈ రకాలు కూడా అనుకూలం. జూలై మొదటి వారానికి డెల్టాలో నాట్లు పూర్తి చేయాలన్న వ్యవసాయ శాఖ లక్ష్యానికి వర్షాలు గండికొట్టాయి. ఈ ప్రభావం రబీ పంటపై పడకుండా రైతులు స్వల్పకాలిక రకాలే సాగు చేయాలని శాస్త్రవేత్తలు స్పష్టం చేస్తున్నారు.